안녕하세요. 저는 돼지 콩입니다. 제가 오늘 랭구 선배를 속이기 위해 지금 기습으로 왔습니다. 이거를 또 바르게 될 줄은 몰랐네요. 입생로랑 야광 쿠션이고요. 그렇습니다. 발라볼게요. 근데 기분 탓인지 모르겠는데 제가 이 야광 쿠션을 바르고 그 다음날 피부가 굉장히 좋아졌어요. 따라하지 마세요. 기분 탓인 것 같아요. 랭구 선배한테 오늘 아주 화끈하게 무섭게 공포 몰카로 조져보도록 야, 이걸 내가 또 바르게 될 줄이야 정말? 랭구 선배님 오줌 지릴 준비하세요. 좀 많이 취한 것 같은데? 야 근데 왜 그거 진짜 조금만 맥주 캔 아니었냐? 그쵸, 맞아요. 별로 안 먹었는데? 나 진짜 별로 안 마신 거거든? 아 나 근데 왜 취하지 진짜? 선배 근데 요즘에 비도 많이 오니까 막 무서운 이야기 이런 거에 관심. 와 난 지금 술 얘기했잖아. 비도 많이 오니까 그러니까 김치 전에 아니야 빨리 드시고 싶지 않아. 아니죠. 그런 거 말고 왜 그냥 그게 아닌데? 좀 무서운 얘기 이런 거 좋아하는지. 취했다! 무서운 이야기 안 좋아하지 랭구는. 제가 유튜브를 봤는데 이건 실화더라고요. 실화. 저도 부산에서 올라왔잖아요. 올라온 사람들은 월세가 제일 중요해요. 그치. 그래서 월세를 아끼려고 노량진에서 공부를 해야 되는데 고시텔에 갔는데 진짜 저렴한 곳이 있었대요. 진짜 싼 데가 있더래요. 그런 데는 무서워. 그러니까요. 그런 데는 무서운 거야. 물도 이게 갑자기 50원입니다 하면은 이 무슨 무서운 물인 거야. 그건 무서운 거야. 살았던 사람 모두가 귀신을 만나. 그래서 월세가 싸대요. 근데도 들어가겠냐 한 거예요. 어머. 자기는 귀신을 안 믿으니까 괜찮다 이러고 들어갔대요. 아예 귀신을 한 번도 본 적이 없는 사람이 그런 생각을 하는 거지. 왜 귀신 본 적 있어요? 야 몰라요 저. 뭐 괜찮다, 뭐 아무렇지 않나 보다 이랬는데 갑자기 정전이 되더니 화장실에서 귀에다가 여기 내 집이야 나가 약간 이렇게 얘기해요. 나가야지. 아니 여기 내 집이야 나가. 이 목소리가 근데 약간 여자가 센 척 하려고 남자 목소리를 내듯이 여기 내 집이야 나가 약간 걸걸하게 내는 소리 알죠? 그 소리를 내면서 여기 내 집이야 나가 여기 내 집이야 나가 막 이렇게 소리를 질렀대요. 그래서 나가봤는데 정전이 아니더래요. 그냥 의도적으로 화장실 불을 누가 껐대요. 그래서 뭐야 이러면서 나가서 막 다 찾아봤대요. 막 근데 아무도 없더래요. 저는 포기요. 세 번째 밤 딱 이제 자고 있는데 엄청 시끄럽게 사이렌 소리 우리 구급차 지나가거나 막 이러면은 막 이런 소리가 들리면서 막 이런 소리가 들려. 치지 마세요. 여자 귀신이 뛰어다니면서 자기 입으로 이러면서 여기를 계속 돌아다니더래요. 어디 뭐가 있는 것 같아가지고. 진짜 고양이처럼 굴지 마. 귀여워라. 실화야. 왜 나한테 안 오니 고양아? 에이 실화야. 나 진짜 너무 무서워. 거실에 누구 있어? 거실에 누구 없어요 선배님. 너무 덥다. 아니 이거까지 다 꺼졌네. 너무 더운데. 나 너무 무서운데? 나가볼까요? 안 돼. 아니 이런 거 보다가 죽는 거야. 아니 진짜로 한번 봐야 돼. 아니 한 번만 다. 진짜 나 제발 한 번만. 아니 근데 나 혼자 두지 마 제발. 불이 제발. 우리 빨리 집에 가자 그냥. 아니 아니 우리는 실방이 끝나고 원래 집에 갔었어야 돼. 우리가 이렇게 떠들고. 우리가 이렇게 떠들고. 선배님 좀 나오지 말라는 경고 아닐까? 우린 안 나가야지. 여기서 그냥 조용히 자다가 조용히 자다가 귀신도 펀치에는 좀 반응하지 않을까요? 진짜 오줌 쌀 것 같아. 너무 무서워서. 갔다 오세요.
배에다가 오줌 싸고. 제가 나갔다가 아이 그런 짓은 좀 하지 마. 근데 아니 아이 그런 짓은 좀 하지 마. 근데 아니 밖에 누가 있는 건가? 잠깐 좀 잠깐만. 잠기지. 문 닫을까요? 문 잠글까요? 나가요? 아 나가지 마. 어떡해. 밖에 누가 왔나? 아니 근데 아래층인가? 밖에 누구세요? 우리 자는 척하자. 아씨 어떡해. 아 나 집에 가야 되는데 나도 갈래. 가고 싶은데 못 나가고 집에 들어가야죠. 저 있어요. 저 있어요. 여기 귀신 들렸어. 갑자기 무슨 소리예요? 야, 데리러 오라고 하자, 지원이한테. 그러자. 우리 좀 데리러 오라고 하자. 잠깐만. 오자마자 너무 놀라긴 했거든? 근데 갑자기 크 소리가 들렸어. 그때부터 좀 웃겼어. 안심이 진짜 그 전에는 긴장이 진짜 이만큼이었거든. 그런 짓은 하지 말아야 했는데 난 그 사실을 몰랐어. 이제 와서 후회한들 뭐하리. 나는 바보가 돼버린 걸.